ఫ్రెండ్స్ వెల్కమ్ టు కిలర్ ఛానల్. ఫ్రెండ్స్ ఎవరైనా మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. ఎవరైనా మీ డాగ్స్ కానీ మీ పెట్స్ కానీ అమ్మాలనుకుంటే మా ఛానల్ త్రూ మా ఛానల్ వాట్సాప్ నెంబర్కి మెసేజ్ పెట్టండి. ఫ్రెండ్స్ ఇవాళ మీకోసం ఎక్స్ట్రాడినరీ క్వాలిటీ హెవీ బోన్ లాబ్రాడర్ పప్పీస్ తీసుకురావడం జరిగింది. ఇది హైదరాబాద్లో అవైలబిలిటీలో ఉంది. అండ్ దీని ఓనర్ ఏం చెప్పారంటే వీలైతే ట్రాన్స్పోర్టేషన్ ఫెసిలిటీ అయితే ప్రొవైడ్ చేస్తామని చెప్పడం కూడా జరిగింది. అండ్ ఈ పప్పీస్ ఏజ్ వచ్చేసరికి 40 days అని చెప్పారు. ఫ్రెండ్స్ మేల్ అండ్ ఫీమేల్ పప్స్ రెండు అవైలబుల్లో ఉన్నాయని కూడా చెప్పారు. అండ్ మేల్ పప్పీకేమో 25,000 అండ్ ఫీమేల్ పప్పీకేమో 22,000 రూపీస్ డిమాండ్ చేస్తున్నారు. అండ్ రేట్లో స్లైట్గా నెగోషియబుల్ ఉందని కూడా చెప్పడం కూడా జరిగింది. ఫ్రెండ్స్ మీరు చూడొచ్చు పప్పీస్ ఎంత క్యూట్గా ఎంత హెవీగా ఉన్నాయో ఎంత హెల్తీగా ఉన్నాయో కింద వీడియోలో. మీకు ఎవరికైనా నచ్చితే టైటిల్లో కాంటాక్ట్ నెంబర్ ఇస్తాను, కాంటాక్ట్ అవ్వండి, మాట్లాడండి, తీసుకోండి ఫ్రెండ్స్. అలాగే ఒక్కసారి డీల్ సెట్ అయిన తర్వాత అన్ని డీటెయిల్స్ బాగా చెక్ చేసిన తర్వాతనే మనీ పంపాలని కోరుకుంటున్నాం ఫ్రెండ్స్. అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్.